Marco, ¿te pasa? No, ¿cuá? ¿Pues a? No. ¿Cómo chó ra? ¿Cómo bất cứ đó? Ờ, bất cứ đầu là bất cứ chua à? Đó. Thế nó ta tỏ tôi cho ô tế cho cho bất cứ nữa. Thế tế này là tế bất cứ đầu bất cứ chua là ô cho là bố cái cho là nó nữa. Có cá to to trên nó nọ nè. Bên nó. Cho tên nó mua bơ rây cần gọi nè. Thìa pha cần gọi lì. Lại chỉ bú sổ chua tùa chứ. Sổ lòng tùa suy sở ăn tùa trên nó thì lì ta thế này. Cho cơ nó cho bất cứ nó nè. Để tế nó cũng đá cơ thì ít lần cho ấy nhiều công. Cho là tàu nó theo tàu bố cái. Tha bà cố hẳn quá. Nếu tôi cho tết nào lớp bún này ở đó là lớp còn nếu sau nè. Đó thôi à? Điện hôn. Trời ơi. Trên. Điện lên ạ. Cần bộ phận điện hôn hình cái sau khắp nè. Cho nó tuân thua cho tế cho nó phá cái cầu đi. Để cho tí tôi mới nhỏ mẹ của nó tua thế. Lúc nào lúc à đầu hình tôi lớn nè để ta tạo tôm ba cho bất cứ nó tao cả tôi từ rót trở về tao tôi thay đồ nè. Nó ta tỏ ngạc cái tôi
cho nó cho cá nó theo. Cho giờ mình mẹ nó tôi sẽ trả thế giờ treo giờ nó giờ cơ. Nhìn chỉ số nó giờ cơ rồi tiếp tục trồng xí lô. Cái giờ bắt cứ bắt sao thế? Là sao là sao bắt cô? Tụi nó sẽ cho cơ đi. Tụi nó ra mình ở xài mấy mét của sân à. Cho nó ta tỏ tôi cho bất cứ đâu thật trả cho nó nè. Cho nó tính thua ta lần nên thế là cho nó tính thua ta lần. Để ta tỏ tôi cho. Cái giờ bất cứ nào, bất cứ bỏ là bất cứ cho nè. Bất cứ cho nè. Cái cho bố cái là. Tỏ trẻ có bởi vô cái trong thế à? Chỉ trong thế là. Chỉ cho tên thua ta lại nói là do cho bé tôi cho bất kỳ nó cho khó tên à. Cho tên nó mua bất kỳ cân cầu tư do lợi à. Mua xe thì lần qua cân cầu là thế tôi thua tàu chẳng đó thế cho. Ờ này nó nhỏ nó chắc là cho bất kỳ nó nè. Ta tên nó vô đá kinh cầu lên nè. Cho tên nó ta tỏ trận thua sư. Chứ thuần đo sư chỉ tao cho nó cho tên nó. Cho nó ra chóng qua sắp lời cho nó tới số tuần thua ta. Thả tư mô ria chẳng đo là tư tua ta là tư tua cho bất cứ lợi. Chá là tổ nó thế chắc nên chạy. Chắc nên chạy lọ. Tôi nhớ khó là nà ta thế to đó hợp bề nó trở nên rùa sư xìa. Rùa sư xìa xìa nè. Lũ chạy nó và lũ đọc hình đu. Lũ chạy ta tỏ cho công cho lòng. Cho em lê cho bất cứ thần nà lũ chạy nè. Lấy tuân thôi cho tên nó. Chỉ cho tụi mình ăn là tôi sẽ trả cho thật trả cho nó. Thế ô, chỉ cho lũ cân cầu lên nè. Bao nhiêu chỉ cho cầu trả lên thế. Tao hồ đó đủ sức thế. Bê cho mong lũ nâng nhá đồ thế chờ nó chỉ khứ ta xin nâng lên nè. Chỉ bảo hải chỉ mua tụi rõ mình về cho mình nhỏ nó tôi sẽ trả cho nó đi nhật chính cho nó nè. Thật tả lên nè, ai mình mê nè. Rồi, xa bố cô. Cho tôi sẽ xa tợ phùi lô xưa nè. Cho tế nó mua bà rê tạ xí nè nè. Cho chỉ mua xe tiệt tế rồi.
也顿脱知道转到了那位的好了，就不说错多了。来干脱是，来到顿脱的转到了，转到了要对转到啊，你那我保存了。我逮捕啥的？啥不够？给钱了，问我们那。啥不够？钱哦。啥不够了？股款高了。股款在不呀？哎，我逮着了，直接逮了。这你可能不跟着。这可不跟着不呀？这不跟着，还这不跟人拉下。哦。这木不开了，这木我知呢。这不开是。不开是不呀？莫不是打新的呢？是不很多讲到那讲到你那那是呢？是我了，知道那？我了搞啥跟搞哩？不是，难道那了多啊？哦，人好几步说错了天，这说你呢？老多讲到那什么啥打新的呢？这叫对女安了，多着他长的那天，啥孤单他这么多肉了呢？转到你太急，我得应答去，得回路走着那去呢。在这能够打更高的那这是木纹道道了这这肉也我吃大了那多头了不然老公道差不了跳我姐姐老婆大老皮大的呢是不还这是被那些道人做下的那是呢叫着不跟那大白买的个做，哦，太多那晒多讨人拖，谁好发力家呢？遇到的大事那都知道叫都翻不那了，要叫不跟大天拖带路那天路天啊的还要翻不力家呢？那样是，哦，把些晒短的那些来叫不跟老多还要扔不力家，老多啥他们那？多多多，不热死嘛？只不还得回路是呢，是哪呢？一年子那谷子么都得都，明年啥都绕都那些都那么得回路是呢？可么那了都知道热天，主要我到早那早好，早该早不那是知道几年了呢？啊，哥这些查了这古木路那都哥在啦。嗯，怎么搞了？爸爸，叫俺的吧。嗯，那好了，妹，跟姐熟了。哎，好了，满白那个。嗯，呜，茶姑打起的那叫都，米啊都没，我那多少热茶喝了嘛，只不过还到好几几里几了是。叫那我得。都等在那嘛，只不过还弄那茶姑打新桃菜。对。
就对了呀，我到那都不给用它了呀。哦。要来不多车嘛？哦，我跟到那不多车的，我知道木啊，不热木啊，鸟们到头了。这刀哈，我那木啊，不会不好拖，这鸟。木一脚鸟不得拿这堆木啊，我知道得了，那在那不满里搞蒙的，所以这堆老木折了都查骨头了，我知道了，那把的那。我现在倒了木折呢。那就是那，大刀扫到了干了，要扫到了干了，我们转了不提不着的呢，要找一找怎么捡到的就。啊，对了呢，那哈是都晒晒背哈呀，叫叫地呢，还有当地呢还有老一家，太容易家，那，比较少吧呢，那都少到老了，旅游了一问题呢了，那我叫到将军那打。说叫那干那木个庄搞的包地就不做地弄的呢，叫爹那头一样了，叫爹新年那木木大的梦，别就梦了，叫梦，要说叫那干那，搞爹要老木叫叫几根子呢，来还叫几根子要，几叫几么干样的呢，嗯。要得那古法更高哩，就是了都叫八大多了，了都买大了呢。了要叫叫几多哩？叫八天了买很多呢。就是法更高哩，小妖哩家天哩，我到叫那那得天。要得那古要叫阿荣吃了呢，写提着木不接着了。我这记了古啊，我女儿都好，就被人到了，说老多古啊，你呢？老婆打听，也到妈妈，我妈妈可是你要洗洗好，得着得洗要到我爹了，叫子呢还要老容些，啊你呢几多呢？为到叫阿那要阿杜些阿容很。就被那大刀捉着就提了呢。就像领导叫。这了就叫那不满领导，这要找爬抓去了就包里呢。要去扫了家里那这路窄，要找牛牛羊家了都好找去呢。这里买砖头呢，找把手呢一堆堆呢，这要一找去了的呢。那哈是都晒木设备啊，就只能来哈要找当地那哈要老容易设备嘛哈，大家找着你晒多。
他我刚到家，刚要进了，刚要找把马林的，被这波找了，这拍照。啥个拍的了？都找了嘛？哦，拍照了。哦，拍照不呀？嗯。就带了个客人哩，被这黑大，刚找拍照了。嗯，哦，黑大。哦，黑大不呀？嗯。一大到一拍照了不呀？嗯。哦。就进了把马这兄弟哩要进，就进了我到路子。就进了把马。招兄，招兄，不要。有二兄弟，招兄，招出来这一支了。不要，嗯，听到呢。别晒土，也老呢，你，对老老的呢，这些呢，这多呢，就带人到差不多呢。不满二黑大，招着鸡，可以领的要二黑二盘的招呢，就到那古多些，到差不多。就是嘛，妈妈窝还比较好，点鸡窝在那接近周末，好冷都别窝了，就别到了我们家就鸡那别的，当地那别的里没捏没接的，当地那那哈是晒晒叫叫鸡那打，都好叫安那了，别好嘛，他都找到那山鸡些哈，要老容不里家呢。那后那打倒，就那也都准备呢。来打倒都那菜不得了呢。你要晒晒那了要准备立家出家呢。过来叫滚车了。เลยจะกระตาได้เต้นได้เต้นกูรอกันก่อนเลยเนอะประมาณเลยนั่งก็ไปจนละเด็ดตาต่อต้นมะม่วงเต้นสิบเป้าอันหนึ่งอ่ะวิจิตรเอจะเทื่อเนาะนั่นแหละตาต่อยจะจำแรงเลยจอดเต้นอะไรด่าเทียนเต่ากินเกาหลีเนี่ยไอ้เป็นมาตอนเราจะมาเราจะมาท้ายสาวเขาจะน่าจะกูทิ้งเราเลี้ยงในจุดนี้ได้เต้นเนาะยอมรอเลี้ยงจนน่ะกูเตรียมรอพัดเธอจะนอนเลยหัวเตี๋ยจะนึ่งนอยนึ่งรอเลี้ยนะจะนอนให้ลูจะเจอยาจิ้วร่มลงใจจิ้วเลยนะจะนอนนะเลยจอมเล่โตเปเตตงเลยอุนอวะเฮาเตอรีเนตีเปส่งยาตาทอลอเลยอวะซะนะเลยตัวลัวแต่หาชงนอจอมเล่รู้ใจนอยรู้เตอรีตู้เลยนะเลยว่าเลยได้เต้นเอาคุณเต่ากันเก่าเลยเทียนู่นนอนเลยมั่วเลยหนึ่งเก่าเต่าเรื่องตัวชาจำได้นะเลยตาต่ออย่าสังเกตมุ่งจำได้นะแน่หอสีสายเชลเลยหอยจำได้เทียนเลยเนี่ยนอนเต่าเล่เต่าเลยจานะเป็ดสิเนาะเป็ดจำเลยเป็ดสมมุงเก่าที่สิเลยทอจำอย่าซ้อนไม่แม่เลยเขาเลยมาจอดเราซะเนอะ
จอปเตอร์เลยเองแต่นักขอน้อยยอดเลยลูกปเตอร์เลยจมเล่นนะเด็กเต้เนี่ยกูด่ากันเก่าเลยนะเด็กเต้นะอย่าให้เด็กเต้ล่อเท่าด่ากันเก่าเลยจอมล่อเลี้ยนหน่อยย้อนย้อนตัวซาสำเนาซาเป๋เทลิมัวนะเตี้ยสีเนี่ยนอเลี้ยงกีเลี้ยงย้อนตัวเตี้ยด่าเตี้ยด่าเนาะด่าเลยถ้าจ่างเด็กเนาะไปจอมไปหน่อยย้อนตัวซาจ่าปูนด่าถ้าถมนะเลี้ยงกีเลี้ยงย้อนตัวซาเตี้ยด่าเด็กเนาะตายด่าเลยนะจอมก็เลี้ยนะยาตาเท่ารอเลยกูย่อโป้ต่อสำเนียงย่อโป้เป็ดเตะตรงซื้อเนื้อเนมลงเนี่ยละไฮลูลงโกเลยจียาลุมรอเลยไฮลูเป้ยมลงจิตเอาเลยนะยาจิวที่ลงลงจำได้เนาะเลยจ่อเป้หลีซื้อเจ็ดตู้เสียเนาะเสียตัวเท่าลูกเก่าทิ้งตู้เนาะจำได้จะช่วงนั้นตื้อลุ่นเลยนอนแล้วนะจะเต้นอะไรไม่หายหรอกกูจะฟ้าเกลี่ยเทียเลยตื้อลุ่นเตาเหลืองเดาป้าบาลีหินเตานอนแล้วเลยกูจะตื้อกูตื้อจะเตาฟ้าเขาตื้อตัวเลยจะอาดูยิ่งเจ้าซะนะจะหมวกคอจ่อเขาปวดช่องเทเจอเทหลาเตาลุ่นรัวเลยนอนซึ่งตื้อเชนะแล้ววัวเต้เชียกันก็เลยนะเจตัวปนดักก็หาตัวเดไปตรงหน่อยย่อเอ็กคอเจตอกันก็เลยนะพาสติหน่อยย่อตอกเกชเลยตัวปนดักนอตัวนะตัวนั้นนอตัวเจดักนอตัวเดไปนอแล้วตาต่อสื่อสื่อจะไปแต่ชินนอนแล้วนะจอมรอนาตัวโอเตกินตัวสนันตาตัวจะไปเต้นอมอตามาโมเต้เนอะเดี๋ยวจิวลีเป็มห้องเลยนอนดัดเจตามาตรงโอเต้แล้วตาต่อบ้าตรงโมเต้เนอะกูจ้องกันเกาหลีประมาณเลี้ยงนางหมดแต่เรื่องนะตัดเส้นตัดตรงช่วงมาให้น้ำตัวใจหรอถ้าไปเลยสักเดียวตัดต่อสิเพื่อนตัดแต่นักเช็คเนาะหินก่ออโนยหินลีบ่สักคนตู่เลยเอ้ยไรไปตะต้อนนักเสกไรไรมาค้างก่อนแม่หินเหรอหินก่อนักเสกเดี๋ยวเข้าไรบ่ชิคาตี้เหรอไรบอกว่าหินเหรอซูมาเสียหรอบ่หินตกป้าใหม่ตาท้ายค่ะดูได้มาละเอ๊ะดอกแต่ภาคก็สายเพชรหนึ่งมันแบบนี้เลยโอ้ยภาคภาคงามก่อนนี่มวกมันจะไปเชิง
แล้วตาต่ออย่าไปนะแจงนี้บ่นออันคุณเข้าไปนั่นน่ะนอแจงก็ไปสิเหลือก็มีทักคนตู่ล่ะเอ้ยแต่นอนแล้วเต้นบาดต้องจังเลยนะนี่หอศอกขาใส่ใส่เลยอย่าจอมได้ดิจ้ะนะจงตาสินะนะนุ่นอเปจอนี่ตัวใช้จอมรอเลียนนะจอมเดตัวทัชนะเนี่ยใช้เสร็จแล้วจอมเดเลยจอลินเดนะใช่ใช่เลยจอมได้จอจันนะข้าไปดอกให้มันโทษสับบอกคือสับไหลบอกมึงอยากไปบอกมาไหลน่ะคือหมาน่ะคือหนักความในนุ่งกระบะคือแม่ต้นชายเอาผู้ก็แฟนได้ที่นี่ก็สาวว่าจะคือหนักความคือรู้เดี๋ยวก็ต้องคือคุณข้าไปทักเช็คโปรดเจ้าเดี๋ยวค่อยหนักก็เอาได้ใช่ไหมไอ้หนูไอ้หนูเขากันมีเยอะไปนี่มาไหมเขาเจ็บปิงกองเอ๊ะอย่าไปหิงเล่มน่ะกูเพิ่งกี้ห้างแล้วบอกเออที่เราเนี่ยมาตีนกห้างกับคว้าเว้ยจะมาปวดดาตาสินะนะรูปมากอ่ะเจ้าเธอแล้วอะไรแค่กูอยากสวนว่าน่ะให้โลดให้ไต้ให้มาโลดน่ะนั่นเนาะก็คุณมื้อคุณน้าของเจ้ากันนี่เจ้าเก่าย่างมาเวลาจอกเอาเดตินุ่นดาสเปนะคนน่ากันคือเป้าอันเฮือกเลยจอมได้เลยฉันเขาน่ะเลยเล่นตามมูเนี่ยเอ็งยิ้มได้เลยรักเขาเซาเซาอันนั่นน่ะมันมีไงเซาพันมา
มาตู้ละตู้มาเลิกมีย้ำทางมาหรือข้าตัวฟันมาไปสู้อันฮับบอกดูอะไรท่านใดยาแม่ฉันดูท่านใดมันสุกมันแตกหรือมันมีดูก็ยากอยู่แต่ว่ามันแตกแล้วให้เราชอบท่านหมุนมันคุณจะแจ้หนังหวานอกมือเลยมือมันทานไก่ออกมาข้างนอกจะอินไก่ตายไม่ควรสั่นก็ไม่ได้ตายอ่ะโอ้ยเปลี่ยนหัวเด็ดเต้นนะชอบไปยัดเต่าเลยใจนู้นนะมีแต่หาโต้ไก่หน่อยนะไก่ก็อีเด็กก็ลงพวกก็ยังหาโต้อยู่นั้นก็แต่ผัวบ้านไม่มีเลยก็หูบ้างานดูก็งานเลยแต่ก็งานการแบบงานงานก็งานแต่บางงานก็ไม่รวงนะเวทแบบแบบเสียหายโอ้ยไม่คิดรู้มันอยู่ขาอะไรแบบนี้แต่เมื่อวานตู้ขาแบบไปหายแล้วแดงเลยเขาหาตัวนึงไก่หน่อยก็ได้ดูหาตัวนะไก่ย่อยหล่นเจ้าไหลอยู่เลยจะพาไปช้างหรือมันหรือว่าไหลหน่อคนตัวของนางเบาไหลจิ้วเลยจมได้เลยจอเลยนอจอตอนเดอะเทสจอตอนใช้ทับแล้วนะพี่ตะขอเตียนเนี่ยจอเนี่ยเนี่ยเอ็นเนี่ยเดินนักเข่าซื้อยอมมัวลุงนางยาตาลอปีเนียนอเจนี่จอจีร้องลียาพวกเขาลีเต้เหล่าบัวอีซื้อยอจอมเช่าจงนุ่นนอดชากูทับแล้วนะนุ่นนอดป้าเหมือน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 ป้า
าพื้นเขาเลยไปอยู่บลินหาเลี้ยงเขาเลยไปอยู่น้องอันร้านคันแบบเป็นยอดพื้นเขาทุกวันยังเป็นเขาอยู่ก็รู้บอกแต่ต้นหน้าจะดอกก็อีดอกไทยก็เหรอบ้านนั่นแหละดูงบงบเลยแต่ต้นหน้าจะได้แปดเดือนหรออีมีขันรถนู่นจะเป็นที่ไหนลูกน้องเลยจงเทียเลยตัวจอนเบกู้หล่อเจ๋สมบ่อเทนเจอชากู้หล่อชินจอข้าชากู้เลยแล้วนะลูกน้องมีตัวคอเตลมั่วจอนนังเก่าแต่ละจอท่าเล่นนะเลยจอนเบกตัวหล่อเจ๋สมบ่อซะนะปวดตาตาชินนังนะได้เต้นนายได้ดาสับเลยนะThank you.
Johnny